會流血流鼻空出來。彼種有啊，一種毛病，啊，就牛頓腸啊。牛頓腸啊，牛頓。按呢哦。對，這囡仔攏跋倒跋倒磕著，攏會流鼻空血。哦。對啊，你是按呢哦。你就牛頓腸啊！哦，牛頓腸啊。對，彼負責工咧買的。學問哦，有學問。對。負責工咧買的。這牛頓腸啊，工的伊个火開起來直的。啊，彼也直的。哦，彼也直。啊，你若買的哦，伊个火開起來直的，啊，葉較較免開起的。便宜哦，便宜，哦，買開開。有影有影會加感覺會開，啊，但是會，彼葉會輸啦。哦哦，閣有遮濟學問的哦。對。對咧，對咧治流鼻空血，對牛頓草浸塗產啊。你媽若食素食的，毋通浸塗產啊。啊，食素食的咱浸菜料爾。菜料。對。對對。啊，彼時攏食草咧用的對啦。啊，毋是講用蓮婆呢？蓮下來人講臭頭搞藥，你無聽講？彼藥仔攏會啦，啊用途用了對啊，毋對。哦，好好好，感恩啊哈。哦，啊，毋通去撞農藥的就好啦。對，這這毋通撞農藥。哦，咩對？有陣知撞農藥，巴拉瓜、人參撞袂死呢。哦，遐用哦，哦，牛頓腸癌遐用哦。哦，遐用。